फ्रेंड्स वेलकम टू माय यूट्यूब चैनल सिसी वेल्थ क्रिएटर। सो मेर इंट्रोडक्शन वीडियो चूसर फ्रेंड्स। सो न्यू बैच स्टार्ट फ्रेंड्स एवरते स्टॉक मार्केट गुरी ने सो प्राइस एक्शन स्ट्रेटजीज का स्टॉक सेलेक्शन स्ट्रेटजीज का लेकिन फ्यूचर अंड ऑप्शंस एवरना नेकेंटे कहीं कोर्स जॉइन अवच्छ फ्रेंड्स। सो इंका एवं डीटेल्स कावे व्हाट्सएप नंबर स्क्रोल व्हाट्सएप नंबर के कांटेक्ट अवंडी। सो इंका डीटेल्स अभी सेंडान स्टॉक मार्केट गुरी अंत मेरे अनालिसिस ट्रेड चाहे कोर्स जॉइन अवच्छ। सो इंका वीडियो मैं मेन टॉपिक की वेल्लिपोदाम फ्रेंड्स। वीडियो टॉपिक वेसर की सो ना पोर्टफोलियो सिक्स स्मॉल कैप स्टॉक फ्रेंड्स। सो चाला मंदी चेप्तारु सो स्मॉल कैप स्टॉक्स लो इन्वेस्टमेंट अनेदी कोंत रिस्की अनि। सो ऑलवेज स्मॉल कैप स्टॉक्स एप्पुडु कूडा रिस्की फ्रेंड्स बट एप्पुडैना सरे मनं स्मॉल कैप स्टॉक्स चूज चेसुकुन्नप्पुडु अभी मंची स्टॉक्स मंची ग्रोथ स्टॉक्स वाट फंडामेंटल्स अलगे वाल टेक्निकल्स अभी बहुत स्टॉक्स मन ईवन स्मॉल कैप स्टॉक्स अना सर इन्वेस्ट चेयोच्छ फ्रेंड्स। सो ना पोर्टफोलियो सिक्स स्मॉल कैप स्टॉक्स गुरिंची चेप्तान फ्रेंड्स। सो ई वीडियो सो लेट्स स्टार्ट अवर वीडियो। वीडियो कदा ना पोर्टफोलियो सिक्स स्मॉल कैप स्टॉक्स अन्ट। सो आ स्टॉक्स वाटल्स दर बई चसा अभी एंत रिटर्न इतना अलगे अभी लांग टर्म इंका मंच रिटर्न इच्छे चांस उच्छे एव्रीथिंग इप्ड चूदा फ्रेंड्स। अंतक मुझे सो एपड़ना सर स्मॉल कैप स्टॉक्स इन्वेस्ट मुझे मी कैपिटल 100% अनुकोंडी अंटे फॉर एग्जांपल 1 lakh अनुकोंडी। सो मीरु 20-30% आफ् योर कैपिटल मात्रमे मनं स्मॉल कैप स्टॉक्स इन्वेस्ट चेयालन्नमाट अंटे 1 lakh मी दग्गर उंडी मीरु कोन्नि स्मॉल कैप स्टॉक्स इन्वेस्ट चेद्दाम अनुकुंटे गनुक 20-30,000 मात्रमे स्मॉल कैप स्टॉक्स पेट्टालि फ्रेंड्स। एंदुकंटे मनं एप्पुडैना सरे स्मॉल कैप स्टॉक्स ह्यूज कैपिटल पेडिते गनुक आ एप्पुडैना मार्केट गनुक करेक्ट अयिते आ स्टॉक्स 60-70% पडिपोये ఛాన్స్ ఉంటాయన్నమాట అంత రిస్కీ స్టాక్స్ అన్నమాట స్మాల్ క్యాప్ స్టాక్స్ ఎప్పుడు కూడా అందువల్ల ఎప్పుడు కూడా మన పోర్ట్ఫోలియోలో స్మాల్ క్యాప్ స్టాక్స్ ఎప్పుడు కూడా ఒక 20-30% ఆఫ్ అవర్ క్యాపిటల్ ఉండాలన్నమాట। సో ఇది బాగా గుర్తు పెట్టుకోండి। సో ఇప్పుడు మనం ఇంకా లేట్ చేయకుండా ఆ 6 స్మాల్ క్యాప్ స్టాక్స్ ఏంటి నేను ఇన్వెస్ట్ చేసినవి అనేవి చూద్దాం ఫ్రెండ్స్. సో ఇంకోటి ఏంటంటే స్మాల్ క్యాప్ స్టాక్స్ లో ఇన్వెస్ట్ చేసే ముందు అందరూ కూడా పెన్నీ స్టాక్స్ ఒక 50 రూపాయస్ బిలో స్టాక్స్ లేకపోతే ఒక 100 రూపాయస్ బిలో స్టాక్స్ స్మాల్ క్యాప్ స్టాక్స్ ని ఎంచుకుంటారన్నమాట। అలా ఎప్పుడూ చేయకూడదు। మంచి ఫండమెంటల్లీ స్ట్రాంగ్ కంపెనీస్ అలాగే మంచి గ్రోత్ స్టాక్స్ ని ఎప్పుడూ కూడా స్మాల్ క్యాప్ స్టాక్స్ లో మనం ఎంచుకున్నట్లయితే గనుక అవి మనకి 100% లేదా 200% మనకి రిటర్న్స్ అనేవి ఈజీగా ఇస్తాయన్నమాట। సో ఎవరైతే లాంగ్ టర్మ్ ఇన్వెస్ట్ చేద్దాం అనుకుంటారో ఈ స్టాక్స్ ఏదైతే ఈ వీడియోలో చెప్తానో ఆ స్టాక్స్ అనేవి మీ వాచ్ లిస్ట్ లో యాడ్ చేసుకొని ఇప్పుడు కొంచెం హై లెవెల్స్ ఉన్నాయి కొంత కింద పడిన తర్వాత మీరు కూడా ఇన్వెస్ట్ అనే చేయొచ్చు అన్నమాట। నేను అప్రాక్సిమేట్లీ ఒక 2-3 ఇయర్స్ నుంచి ఇన్వెస్ట్ చేస్తాను। రీసెంట్ గా మార్కెట్ క్రాష్ లో కూడా కొంచెం బల్క్ గా ఇన్వెస్ట్ చేశాను అన్నమాట। సో ఆ స్టాక్స్ ఏంటో చూద్దాం ఇప్పుడు। सो फ्रेंड्स आ सिक्स स्मॉल कैप स्टॉक्स फर्स्ट वन सर की कजारिया सिरेमिक्स लिमिटेड फ्रेंड्स। मेर ओल्ड वीडियो चूसेंटे क्री-फोर मंथ्स बैक नी कजारिया सिरेमिक्स अप्रॉक्सिमेटली 350 रूपी दर उ सजेस्टा फ्रेंड्स। सो इत ना फेवरेट स्टॉक ना पोर्टफोलियो कोई क्वांटिटी उन्ना वन आफ द स्मॉल कैप स्टॉक। सो 350 आ रूपी उन्नपू दी सजेस्टा अब एवरना इन्वेस्टे आलरेडी अभी डबल द रिटर्न अप्रॉक्सिमेटली इच्छिंदन। सो ना पोर्टफोलियो स्टॉक अभी कोई क्वांटिटी उ फ्रेंड्स रीसेंट इधा इंक्रीज। सो मैं चार्ट्स अप्रॉक्सिमेटली मार्केट क्रैश अन तरह నేను దీని సజెస్ట్ చేశాను అన్నమాట। సో మనం చూస్తే కనుక మార్కెట్ క్రాష్ ఎప్పుడైతే అయ్యిందో సో ఆ టైం లో నేను సజెస్ట్ చేశాను అన్నమాట। సో ఇది 350 రూపాయస్ దగ్గర ఉన్నప్పుడు నా పోర్ట్ఫోలియోలో ఇదివరకు నుంచే ఉంది బట్ ఇక్కడ హ్యూజ్ క్వాంటిటీ అనేది యాడ్ చేశాను అన్నమాట। సో అరౌండ్ ఈ 350 లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేశాను। సో అది ఆల్్రెడీ నాకు మంచి రిటర్న్స్ ఇచ్చింది। ఇంకా కూడా నేను లాంగ్ టర్మ్ లో ఈ స్టాక్ అనేది హోల్డ్ చేస్తాను ఫ్రెండ్స్ ఈ కజారియా సెరామిక్స్ ఎందుకంటే ఈ స్టాక్ అనేది మన ఇంట్లో టైల్స్ ఉంటాయి కదా ఫ్రెండ్స్. సో టైల్స్ మోస్ట్లీ ఈ కంపెనీయే తయారు చేస్తుంది ఫ్రెండ్స్. ఏదైతే టైల్స్ వైట్ టైల్స్ ఉంటాయో సో ఆ టైల్స్ అన్నిటిని కూడా వీళ్ళ కంపెనీ ఎక్కువగా ప్రొడక్షన్ చేస్తుందన్నమాట. సో ఎవరైతే కన్స్ట్రక్షన్ ఫీల్డ్ లో ఉంటారో వాళ్ళకి కజారియా సెరామిక్స్ టైల్స్ గురించి బాగా తెలుసు ఉంటుంది. సో ఈ స్టాక్ అనేది ఫర్దర్ గా ఫ్యూచర్ లో కూడా ఇంకా కూడా బాగా ర్యాలీ ఇచ్చే ఛాన్స్ ఉంది. సో ఈవెన్ చూడండి మార్కెట్ క్రాష్ మార్కెట్ లాస్ట్ 4-5 డేస్ పట్టి కింద పడిపోతున్నా ఈ స్టాక్ అనేది పైకి వెళ్తుంది ఫ్రెండ్స్. సో ఎందుకంటే ఇది వన్ ఆఫ్ ద స్ట్రాంగ్ కంపెనీ అలాగే రీసెంట్ గా వీళ్ళు రిజల్ట్స్ కూడా పోస్ట్ చేశారు కొంచెం బానే ఉన్నాయి. సో ఇది మనకి ఫస్ట్ స్టాక్ ఫ్రెండ్స్ నా పోర్ట్ఫోలియో ఉన్న
వన్ ఆఫ్ ద బెస్ట్ స్మాల్ క్యాప్ స్టాక్ అనమాట. నాకు ఇంట్రెస్ట్ ఉంది ఎందుకంటే నేను మా ఇంట్లో కజర సిరమిక్స్ టైల్సే యూజ్ చేసాం. నాకు తెలిసిన వాళ్ళు మ్యాక్సిమం ఇంట్లో సిరమిక్ టైల్సే యూజ్ చేస్తాను అనమాట. సో దట్ ఆ కంపెనీ ఫ్యూచర్లో గ్రో అయ్యే ఛాన్స్ అనేది ఎక్కువ ఉందని నాకు అనిపించింది. సో అప్పటి నుంచి నేను ఇన్వెస్ట్ చేశాను. మార్కెట్ క్రాష్ ముందు కూడా నా పోర్ట్ఫోలియో ఉన్నాయి స్టాక్స్, బట్ మార్కెట్ ఎప్పుడైతే క్రాష్ అయిందో అప్పుడు నేను 350 లెవెల్స్ దగ్గర ఈ స్టాక్లో హ్యూజ్గా ఇన్వెస్ట్ చేశాను అనమాట. అప్పుడే వీడియో కూడా చేశాను, మీరు చూస్తుంటే కనుక అప్పుడు ఇన్వెస్ట్ చేస్తుంటే మంచి రిటర్న్స్ అనేవి వచ్చాయి. నెక్స్ట్ వచ్చేసరికి సెకండ్ స్టాక్ ఫ్రెండ్స్, సెకండ్ స్టాక్ వచ్చేసరికి సిఎట్ లిమిటెడ్ ఫ్రెండ్స్. ఈ స్టాక్ కూడా నేను రీసెంట్గా చెప్పానమాట. సో ఆ తర్వాత ఈ స్టాక్ బాగా ర్యాలీ ఇచ్చింది. ఈవెన్ చూడండి మార్కెట్ క్రాష్లో కూడా ఈ స్టాక్స్ అనేవి మనకి కన్సిస్టెంట్ రిటర్న్స్ ఇస్తాయి, ఎందుకంటే ఇవి స్మాల్ క్యాప్ స్టాక్సే కాదు మంచి గ్రోత్ స్టాక్స్ అనమాట. సో ఈ సిఎట్ లిమిటెడ్ కూడా మనకి ఎంఆర్ ఆఫ్ టైర్స్ అవి మనం బై చేయడం చాలా కష్టం ఫ్రెండ్స్. ఇది కూడా వన్ ఆఫ్ ద టైర్ మ్యానుఫ్యాక్చరింగ్ కంపెనీ. సో ఎంఆర్ ఆఫ్ బై చేయాలంటే మన దగ్గర 60,000-80,000 రూపీస్ ఉండాలి ఒక షేర్. బట్ ఈ సిఎట్ లిమిటెడ్ అనేది రీసెంట్గా మనకి మార్కెట్లో యాడ్స్ రూపంలో కానీ బాగా పబ్లిసిటీ చేస్తున్నారు. సో ఫ్యూచర్లో కూడా ఈ స్టాక్ అనేది బాగా ర్యాలీ ఇచ్చే ఛాన్స్ ఉంది. నేను ఇది అరౌండ్ 1100 ఉన్నప్పుడు కూడా సజెస్ట్ చేశాను చాలామందికి ఇన్వెస్ట్ చేయమని. ఇది రీసెంట్గా బాగా ఇంక్రీజ్ అయిపోయింది. సో ఇంతకు ముందే నేను ఇన్వెస్ట్ చేశాను అరౌండ్ ఇది 750 ఆ లెవెల్స్ దగ్గర ఉన్నప్పుడు ఇన్వెస్ట్ చేశాను. ఐ థింక్ ఇక్కడ ఇన్వెస్ట్ చేసినట్టున్నా 848 దాటిన తర్వాత ఎప్పుడైనా రెసిస్టెన్స్ బ్రేక్ అయితే నేను ఇన్వెస్ట్ చేస్తాను అనమాట. సో ఈ స్టాక్ నాకు అది కూడా అప్రాక్స్ 70-80-90% రిటర్న్స్ ఇచ్చిందనమాట. ఇంకా కూడా హోల్డ్ చేస్తాను, నేను ఇప్పుడు కూడా లాంగ్ టర్మ్ ఇన్వెస్ట్మెంట్ చేస్తాను అనమాట. అరౌండ్ ఒక మినిమం 10-12 ఇయర్స్ హోల్డ్ చేస్తాను. ఏ స్టాక్ ఉన్న పోర్ట్ఫోలియో అది సెల్ చేయనమాట. సో హోల్డ్ చేస్తూనే ఉంటాను. సో ఇది నా సెకండ్ స్టాక్ ఫ్రెండ్స్ సిఎట్ లిమిటెడ్. ఇది కూడా మనకి ఫ్యూచర్లో మంచి గ్రోత్ అయ్యే స్టాక్ ఫ్రెండ్స్, ఎందుకంటే టైర్ మ్యానుఫ్యాక్చరింగ్ కంపెనీస్ బాగా గ్రో అవుతాయి. బట్ మనం మంచి సెలెక్టెడ్ కంపెనీస్ సెలెక్ట్ చేసుకోవాలి, మంచి ఫండమెంటల్ కంపెనీస్ సెలెక్ట్ అనేది చేసుకోవాలన్నమాట. ఇది మన సెకండ్ స్టాక్ సిఎట్ లిమిటెడ్. అలాగే థర్డ్ స్టాక్ వచ్చేసరికి రీసెంట్గా నేను ఈ వీడియో చేశాను ఫ్రెండ్స్, మల్టీబ్యాగర్ స్టాక్స్ అని ఒక వీడియో చేశాను, 5 స్టాక్స్ అని. దాంట్లో మంచి గ్రోత్ స్టాక్స్ అని ఒక వీడియో చేశాను. దాంట్లో సిఎట్ లిమిటెడ్ అని చెప్పాను అనమాట. అక్కడి నుంచి అది బాగా ర్యాలీ అయింది. సో అంతేకాకుండా ఇంతకు ముందు నుంచి నేను ఈ స్టాక్లో నేను లాంగ్ టర్మ్కి ఇన్వెస్ట్ చేశాను అనమాట. సో సిఎట్ కూడా మనకి మంచి రిటర్న్స్ ఇచ్చింది ఫ్రెండ్స్. ఈ స్టాక్ కూడా అప్రాక్సిమేట్లీ ఈ లెవెల్స్ ఎప్పుడైతే బ్రేక్ అయిందో అప్పుడు తీసుకున్నాను. అరౌండ్ 250-258 లెవెల్స్ దగ్గర ఈ స్టాక్ను బై చేశాను. నేను బై చేసిన తర్వాత కొంత ర్యాలీ ఇచ్చి మళ్ళీ కూడా కింద పడి కంటిన్యూస్గా పైకి వెళ్తుంది ఫ్రెండ్స్. ఇంకా కూడా ఇది ఆల్ టైమ్ హైస్కి వెళ్ళలేదు, ఇంకా వెళ్ళే ఛాన్స్ అనేది ఎక్కువ ఉంది ఫ్రెండ్స్. సారీ వెళ్ళిపోయింది ఆల్రెడీ, 600 దాటింది. సో ఈ స్టాక్ ఇంకా కూడా ఫర్దర్గా ఇంక్రీజ్ అయ్యే ఛాన్స్ ఉంది. ఇది కూడా అప్రాక్సిమేట్లీ నాకు 160-170% రిటర్న్స్ అనేది ఆల్రెడీ ఉంది. బట్ లాంగ్ టర్మ్లో ఇంకా మంచి రిటర్న్స్ ఇచ్చే కంపెనీ అనమాట సిఎట్ లిమిటెడ్. రీసెంట్గా నేను ఎప్పుడైతే వీడియో పోస్ట్ చేశానో అక్కడి నుంచి ఇది అప్రాక్సిమేట్లీ 150 పాయింట్స్ అనేది పైకి వెళ్ళిందనమాట. సో అరౌండ్ 20-30% అండ్ లాస్ట్ మార్కెట్ క్రాష్ ఎప్పుడైతే స్టార్ట్ అవుతుందో అప్పటి నుంచి స్టాక్ బాగా ర్యాలీ అవుతుంది. సో ఎవరైతే ప్రీమియం వాట్సాప్ గ్రూప్లో ఉన్నారో వాళ్ళకి ఎస్టర్డే కూడా ఇది 10% రిటర్న్స్ ఇచ్చిందనమాట. సో 10% ఈరోజు ఎస్టర్డే ఇది 20% వెళ్ళింది, బట్ ఇంటర్డే ట్రేడింగ్ చేసినప్పుడు 10% వచ్చింది. సో ఈ స్టాక్ కూడా వన్ ఆఫ్ ద బెస్ట్ స్టాక్ అనమాట సిఎట్ లిమిటెడ్. సో ఇది కూడా నా పోర్ట్ఫోలియోలో కొంచెం ఎక్కువ క్వాంటిటీలో ఉంది ఫ్రెండ్స్. రీసెంట్ టైమ్స్లో కూడా నేను కొంత క్వాంటిటీ యాడ్ చేశాను, అరౌండ్గా 480 రూపీస్ దగ్గర కూడా యాడ్ చేశాను అనమాట ఈ స్టాక్ని. సో ఇది మన థర్డ్ స్టాక్ ఫ్రెండ్స్, స్మాల్ క్యాప్ స్టాక్ సిఎట్ లిమిటెడ్. అలాగే ఫోర్త్ స్టాక్ వచ్చేసరికి టాటా ఎలక్సీ ఫ్రెండ్స్. సో టాటా ఎలక్సీ వన్ ఆఫ్ ద బెస్ట్ కంపెనీ, రీసెంట్ టైమ్స్లో బాగా ఇంక్రీజ్ అవుతున్న స్టాక్ అనమాట. సో లాస్ట్ 1 మంత్లోనే 100% రిటర్న్స్ ఇచ్చిన వన్ ఆఫ్ ద స్టాక్ టాటా ఎలక్సీ లిమిటెడ్. ఇది ప్రస్తుతం 2571, కొంత కింద పడుతుంది ప్రాఫిట్ బుకింగ్, అలాగే మార్కెట్ కొంత కింద పడడం వల్ల ఎస్టర్డే బాగా పైకి వెళ్ళి మళ్ళీ ఈరోజు కింద పడింది అనమాట స్టాక్ అనేది. సో ఈ స్టాక్ను కూడా నేను అప్రాక్సిమేట్లీ 750 లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేశాను. సో ఈ స్టాక్ కూడా ఎప్పుడైతే 750 లెవెల్స్ అరౌండ్గా ఈ లెవెల్ దగ్గర ఇన్వెస్ట్ చేస్తాను. ఇది అప్రాక్సిమేట్లీ నాకు 300x రిటర్న్స్ ఇచ్చింది. సో 300x ఇంకా పైన ఇచ్చిందనమాట. సో ఈ స్టాక్ కూడా మంచి క్వాలిటీ ఉన్న స్టాక్, లాంగ్ టర్మ్లో ఇంకా కూడా మల్టీబ్యాగర్ అయ్యే ఛాన్స్ ఉన్న స్టాక్ ఫ్రెండ్స్. మీరు చూస్తే కనుక కజారియా సిరామిక్స్ కానీ, సిఎట్ లిమిటెడ్ కానీ, సిఎంట్ కానీ, టాటా ఎలక్సీ కానీ, ఇవన్నీ స్టాక్స్ కూడా ఏదైతే స్మాల్ క్యాప్ స్టాక్ కేటగిరీలో ఉన్నా కూడా వాటి యొక్క ఫండమెంటల్స్ అనేవి అంత స్ట్రాంగ్ కాబట్టి ఈ స్టాక్స్ అనేవి కంటిన్యూస్గా ర్యాలీ అవుతున్నాయి ఫ్రెండ్స్. సో ఎప్పుడైనా స్మాల్ క్యాప్ స్టాక్స్ అనగానే ఒక 5 రూపీస్ స్టాక్, ఒక 20 రూపీస్ స్టాక్ ఇన్వెస్ట్ చేయడం కాదు, అవి గ్రోత్ స్టాక్ అయి ఉండాలి. కంపెనీ కూడా చాలా మంచి కంపెనీ అయితే కనుక ఆటోమేటిక్గా అవే మల్టీబ్యాగర్స్ అవుతాయి అనమాట. సో ఆ విధంగా ఎప్పుడైనా ఇన్వెస్ట్ చేయండి ఫ్రెండ్స్. సో టాటా ఎలక్సీ కూడా వన్ ఆఫ్ ద బెస్ట్ స్టాక్, కొంత హై లెవెల్స్ దగ్గర ఉంది. వెయిట్ చేసి 2000-2200 లెవెల్కి వస్తే కనుక మీరు దీంట్లో ఇన్వెస్ట్మెంట్ అనేది చేయొచ్చు.
న్యూ ఇన్వెస్ట్మెంట్ ఎవరైతే చేద్దాం అనుకుంటున్నారో. సో ఇది మన ఫోర్త్ స్టాక్ ఫ్రెండ్స్ టాటా ఎలక్సీ. అలాగే ఫిఫ్త్ స్టాక్ ఫ్రెండ్స్ ఓక్ ఫార్మా లిమిటెడ్. రీసెంట్గా ఇది నేను యాడ్ చేసుకున్నాను నా పోర్ట్ఫోలియో, ఇదివరకు లేదు. మార్కెట్ క్రాష్ అయ్యి ర్యాలీ ఇవ్వడం స్టార్ట్ అయిన తర్వాత ఈ స్టాక్ని యాడ్ చేసుకున్నాను, ఓక్ ఫార్మా. ప్రస్తుతం ఇది 488 లెవెల్స్ దగ్గర ఉంది, 550 లెవెల్స్కి వెళ్ళి మళ్ళీ కూడా డౌన్ అవుతుంది మార్కెట్ పడుతుండడం వల్ల. ఈ స్టాక్ కూడా నేను రీసెంట్ టైమ్స్లో యాడ్ చేశాను, అరౌండ్ 310 రూపీస్ దగ్గర అక్కడ యాడ్ చేశాను అనమాట ఈ స్టాక్ని. సో మీ నా స్క్రీన్ షాట్స్ చూస్తుంటే స్క్రీన్ షాట్స్లో కూడా ఇన్వెస్ట్మెంట్ చేసినప్పుడు ఆ స్క్రీన్ షాట్ మీకు కనిపిస్తుంది. సో 310 రూపీస్ దగ్గర ఇన్వెస్ట్ చేశాను, అది 550 దాకా వెళ్ళింది. నేను కొంత క్వాంటిటీ దీంట్లో ప్రాఫిట్ బుక్ చేశాను, బట్ ఏంటంటే ఇంకొంత క్వాంటిటీ హోల్డ్ అనేది చేస్తాను అనమాట. అరౌండ్ 350 క్వాంటిటీ అనేది ఇంకా హోల్డ్ చేస్తాను. సో అరౌండ్ 480 క్వాంటిటీ దాకా తీసుకున్నాను, కొంత ప్రాఫిట్ బుకింగ్ చేశాను, బట్ ఇంకా కూడా గ్రోత్ ఉందని చెప్పేసి రిమైనింగ్ క్వాంటిటీ ఏదైతే 350 క్వాంటిటీ అనేది ఇంకా హోల్డ్ చేస్తాను అనమాట. ఈ స్టాక్ కూడా మనకి ఫ్యూచర్లో మంచిగా గ్రోత్ అయ్యే ఛాన్స్ ఉంది. వన్ ఆఫ్ ద మంచి ఫార్మా సెక్టర్ కంపెనీ, మార్కెట్ లీడర్ కాకపోయినా సరే మంచి ఫార్మా సెక్టర్ కంపెనీ అనమాట. సో అలాగే స్మాల్ క్యాప్ కేటగిరీలో కూడా వస్తుందన్నమాట. సో ఇది మనకి ఫిఫ్త్ స్టాక్ ఫ్రెండ్స్, ఓక్ ఫార్మా నా పోర్ట్ఫోలియోలో ఉన్న ఒక ఫిఫ్త్ స్టాక్ అనమాట. అలాగే సిక్స్త్ స్టాక్ వచ్చేసరికి గ్రాన్యూల్స్ ఇండియా లిమిటెడ్ ఫ్రెండ్స్. ఇది కూడా నేను ఇదివరకు ఎప్పుడో సజెస్ట్ చేశాను అనమాట ఒక వీడియోలో, అక్కడి నుంచి కూడా ఈ స్టాక్ బాగా ర్యాలీ ఇవ్వడం స్టార్ట్ అయింది. సో ఈ స్టాక్ను కూడా నేను ఎప్పుడూ ఇన్వెస్ట్ చేశాను. ఈ స్టాక్ను కూడా అప్రాక్సిమేట్లీ మార్కెట్ క్రాష్లోనే అరౌండ్ 180-186 లెవెల్స్ దగ్గర ఇన్వెస్ట్ చేశాను ఈ స్టాక్ని. ఇది కూడా మనకి మంచి రిటర్న్స్ ఇచ్చింది. సో ఇంకా కూడా హోల్డ్ చేస్తాను, ఎందుకంటే గ్రాన్యూల్స్ ఇండియా లిమిటెడ్ ఫ్యూచర్లో కూడా మనకి పైకి వెళ్ళే ఛాన్స్ అనేది ఎక్కువ ఉంటుంది ఫ్రెండ్స్. సో ఈ స్టాక్ కూడా మన పోర్ట్ఫోలియోలో కొంత ఎక్కువ క్వాంటిటీ ఉందన్నమాట. సో ఇవి ఫ్రెండ్స్ సిక్స్ స్టాక్స్ నా పోర్ట్ఫోలియోలో ఉన్న ఒక సిక్స్ స్మాల్ క్యాప్ స్టాక్స్ అనమాట. కజారియా సిరామిక్స్, సియాట్ లిమిటెడ్, సియంట్, అలాగే టాటా ఎలక్సీ, ఓక్ ఫార్మా, అలాగే గ్రాన్యూల్స్ ఇండియా లిమిటెడ్ ఫ్రెండ్స్. సో ఇవి ఫ్రెండ్స్ ఇలాంటి స్టాక్స్లో ఎప్పుడైనా ఇన్వెస్ట్ చేయడానికి ట్రై చేయండి. సో స్మాల్ క్యాప్ స్టాక్స్ అనగానే 50 రూపీస్ బిలో స్టాక్స్ కాకుండా కొంచెం మంచి ఫండమెంటల్ స్టాక్స్లో ఇన్వెస్ట్ చేయండి. సో దట్ అవి మనకి మంచి గ్రోత్ అయ్యి మంచి రిటర్న్స్ ఇచ్చి 300x, 400x, 500x రిటర్న్స్ అనేవి ఈజీగా ఇస్తాయన్నమాట. సో ఇలాంటి స్టాక్స్ ఎప్పుడైనా సరే మార్కెట్ క్రాష్ అయినప్పుడు మంచి లెవెల్స్ దగ్గర దొరికినప్పుడు ఇలాంటి స్టాక్స్లో ఇన్వెస్ట్ అనేది చేయడం నేర్చుకోండి ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్ ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ఇంకా లైక్ చేయండి, అలాగే మన ఛానల్ కొత్తగా వచ్చినట్టయితే ఇంకా సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. సో దట్ లేటెస్ట్ వీడియో అప్డేట్స్ అన్ని మీకు వస్తాయన్నమాట. థ్యాంక్ యూ సో మచ్ వాచింగ్, హ్యావ్ ఎ నైస్ డే.